ียปราจัยศพไงนี้มิ้นสิเพิ่งจะฉันได้ในเยอมปีเพียบจูใจแฮดพอลได้เรื่องปราจัยมันเสือตรบานเกยกมุกในเยนู้คือมุกปีสังคมมันดูมันเอาดมไหลเลิกการปราจัยนู่เองมนุปราจัยตรบานเกมืองี้นั่งมันเอาดมไหลสังคมบันเอาดมไหลแต่เลิกมนุแต่เพียบจูใจระบอกเกนั่งมันเอาดมไหลแต่เลิกการปราจัยระบอกเกนู่ตีតើនៅក្នុងការបរាជ័យវាមានតម្លៃបន្តិចបន្តួចខ្លះដែរឬទេប្រសិនបើវាគ្មានតម្លៃទេចុះហេតុអ្វីបានជាការបរាជ័យតែងកើតមាននៅក្នុងជីវិតរបស់មនុស្សល្បីល្បីនៅលើពិភពលោកនេះទៅវិញបុគ្គលដែលកាន់តែបរាជ័យកាន់តែឈឺចាប់នៅទីបញ្ចប់គឺគាត់កាន់តែល្បីល្បាញដូច្នេះយើងអាចសន្និដ្ឋានបានថាតម្លៃនៃការបរាជ័យគឺវាសំខាន់ជាងនៃភាពជោគជ័យដោយដែលសាស្ត្រាចារ្យអាមេរិកម្នាក់បាទគឺលោក Winston Lombardi បានពោលថាជ័យជំនះមិនមែនជារឿងចៃដន្យទេតែវាជារឿងដែលអាចកើតមានឡើងគ្រប់ពេលជ័យជំនះត្រូវបានគេលើកតម្កើងគ្រប់ពេលប៉ុន្តែយើងភ្លេចរឿងមួយព្រោះថាមុនពេលបានជ័យជំនះយើងត្រូវឆ្លងកាត់មេរៀននៃការបរាជ័យយ៉ាងច្រើនសន្ធឹកសន្ធាប់ទើបអាចឲ្យយើងក្លាយជាអ្នកឈ្នះកាន់តែឆ្នើមនោះឯងការឲ្យតម្លៃទៅលើអ្នកជ័យការឲ្យតម្លៃទៅលើតែជ័យជំនះគឺវាពិតជាគ្រោះថ្នាក់ណាស់ដោយសារតែការឲ្យតម្លៃទៅលើតែភាពជោគជ័យហេតុនេះធ្វើឲ្យមនុស្សខ្លាចនៃការបរាជ័យធ្វើឲ្យគេជាមនុស្សដែលចេះញោមនឹងការបរាជ័យហើយមិនព្រមងើបឡើងវិញដើម្បីព្យាយាមម្ដងទៀតឡើយយើងបានមើលពីប្រវត្តិសាស្ត្រមនុស្សដែលជោគជ័យភាគច្រើនគេបានធ្វើអត្តឃាតបន្ទាប់ពីបរាជ័យធ្ងន់ធ្ងរយុវជនក្មេងៗហ៊ានសាកល្បងប៉ុន្តែត្រូវបរាជ័យបានធ្វើឲ្យគេមានការអស់សង្ឃឹមនៅក្នុងជីវិតរបស់គេមិនមែនថាពួកគេមិនមានលទ្ធភាពអាចដោះស្រាយរឿងបរាជ័យនោះទេប៉ុន្តែគេឈ្មោះអាក្រក់នៃភាពបរាជ័យជារឿងដែលមិនល្អធ្វើឲ្យសង្គមមិនទទួលស្គាល់និងស្អប់ខ្ពើមពួកគេដូច្នេះគ្មានផ្លូវណាដែលពួកគេត្រូវជ្រើសរើសក្រៅអំពីការទទួលស្គាល់ពីភាពអាម៉ាស់ដោយសារការបរាជ័យនោះទេមនុស្សមួយចំនួនបានឲ្យនិយមន័យនៃពាក្យជោគជ័យថាជាដំណើរនៃការវិវត្តពីមួយថ្ងៃទៅមួយថ្ងៃទៅរកគោលដៅដែលបានកំណត់ទុកពីមុនមកនេះវាគ្រាន់តែជានិយមន័យមួយក្នុងចំណោមនិយមន័យនៃភាពជោគជ័យតែប៉ុណ្ណោះប៉ុន្តែអ្វីដែលយើងចង់ផ្ដោតទៅលើការចាប់អារម្មណ៍នៅទីនេះគឺការបរាជ័យព្រោះវាគឺជាផ្នែកមួយនៃការធ្វើដំណើរឆ្ពោះទៅរកភាពជោគជ័យនោះឯងតើការបរាជ័យវាពិតជាអាក្រក់មែនទេនៅក្នុងដំណើរជីវិតយើងតែងតែបានគិតដល់ចំណុចអំពីពន្លឺព្រះអាទិត្យដែលយើងចាត់ទុកថាជារបស់ល្អហើយវាសមមូលទៅនឹងពាក្យដែលថាជោគជ័យនឹងនៅពេលដែលមានភ្លៀងយើងចាត់ទុកថាវាជារឿងអាក្រក់ប្រៀបដូចទៅនឹងការបរាជ័យដែរមនុស្សភាគច្រើនមិនសូវចូលចិត្តភ្លៀងទេពួកគេចូលចិត្តពន្លឺព្រះអាទិត្យច្រើនជាងយើងចូលចិត្តពេលវេលាដែលល្អច្រើនជាងពេលវេលាដែលអាក្រក់តើពេលវេលាល្អវាសុទ្ធតែល្អមែនឬឬក៏ថាពេលវេលាដែលអាក្រក់សុទ្ធតែអាក្រក់មែនឬតើពេលវេលាដែលស្រួលវាពិតជាស្រួលមែនឬហើយពេលវេលាដែលលំបាកវាគឺជារឿងដែលគួរឲ្យភ័យខ្លាចមែនឬតើវានឹងមានរឿងអ្វីកើតឡើងប្រសិនបើយើងដេកក្រោមពន្លឺថ្ងៃជារៀងរាល់ថ្ងៃនោះប្រកបណាស់ស្បែកយើងនឹងរលាកហើយនឹងឈានទៅកើតជាជំងឺមហារីកស្បែកទៀតផងហើយតើមានរឿងអ្វីកើតឡើងប្រសិនបើយើងនៅក្រោមភ្លៀងជារៀងរាល់ថ្ងៃនោះយើងនឹងកើតជំងឺផ្ដាសាយឬអាចស្លាប់ដោយសារត្រជាក់ជាមិនខានមើលទៅរឿងទាំងនេះមិនមែនជាចម្លើយនោះទេយើងពិតជាដឹងថារឿងទាំងពីរផ្នែកនេះផ្ដល់ឲ្យយើងនូវផលប្រយោជន៍ដូចគ្នាដូចអ្នកប្រាជ្ញបានពោលថារដូវក្តៅគឺមានរសជាតិរដូវភ្លៀងគឺបរិសុទ្ធរដូវលំហើយគឺធ្វើឲ្យត្រជាក់ស្រស់ថ្លារដូវព្រិលធ្លាក់ធ្វើឲ្យរីករាយជួនកាលរឿងល្អតែងកើតចេញមកពីរឿងអាក្រក់ក៏មានដែរជោគជ័យគឺជាការធ្វើដំណើរមិនមែនជាគោលដៅទេជាការល្អណាស់ដែលមានទិសដៅក្នុងការធ្វើដំណើរប៉ុន្តែរាល់ការធ្វើដំណើរតែមានបញ្ហាស្ថិតនៅត្រង់ផ្លូវនៃការធ្វើដំណើរនោះការសម្រេចចិត្តក្តីការសម្រេចក្តីប្រាថ្នាស្ថិតនៅលើការខិតខំប្រឹងប្រែងធ្វើការមិនមែនស្ថិតនៅលើសមិទ្ធផលនោះទេរាល់កិច្ចខិតខំប្រឹងប្រែងទាំងអស់គឺជាជោគជ័យដូច្នេះការជោគជ័យពិតប្រាកដគឺស្ថិតនៅកន្លែងណាយើងប្រកាសជាស្គាល់អន្តនុវាកើតឡើងដោយសារធម្មជាតិដ៏អស្ចារ្យមួយនៅក្នុងពិភពលោកនេះតើអន្តនុវាកើតឡើងដោយរបៀបណា
วิไอการ์ดเป็นหลังในเปย์ได้เวียบันซำโจขณีในตึกเพลียงนั่งปนลือเปรอะติดบาอัดบุยนาอันตนุกอมันบังฮันครูนแดยื่นจำใบเตยตะเมียนเทียดตั้งปีนี้ดำใบบังการเชอันตนุดูชนะยื่นจำใบเตยตะเมียนตั้งเพียบโจกใจนั่งเพียบปราใจดำใบรกอาเคยในเพียบโจกใจปิดประกาศมวยระบอยยื่นมหาธรรมแกนทีเชียใบดานในประเทศอันเดียกดบันเชียนดาวจงใบจับได้ชีวิตระบอกกดได้ขมิ้นเอาไว้แตงอปันแต่กฎบาลบรรซอลตกนปิสมเดได้เจตุสนะดำมีดำไหลสำหรับชีวิตกฎมีนซำเปรียแต่มวยปนเนาะกฎมีนแต่ซำเปรียมวยจำนวนแต่ปนเนาะโดยจีจานอาหารเปลืองเงี้ยสมนึ่งสลับเปรียเฟอร์ปิเชื้อจานปอกสลันสิบเพลกำนันตราสิบเพลท้อนิลิกาไดกันเท้าก้นกำบัดโต้หนึ่งสบายเชิงตอนปีกู้ระบกวัดยังโยชบาปิกาปทาก้าปรายใจกู้เจริญคือเชื่อจำนายมุ้ยในคือเชื่อจำนายมุ้ยในดำน้ำในเพียบจูจีจับตั้งปีทั้งไงได้ยื่นการมอกยื่นบานนังกำปงประชอมมกนังดำน้ำในก้าปราจีรวมเตียงนังก้าหลุดล้อระบอยยื่นก้าวสิก้าจ้าจ้าระบอยยื่นบานสลับเต๋อหายเต๋อจุ่มโนได้ก้าวสิก้าทำไมทำไมวิจิตดำน้ำเตียงตัวในก้าก่อการลางวิ่งในเป็ดดำเชยจ้างงอบเต๋อก้าวสิก้าก็งอบเต๋อตามทอมมาจิตนุได้แต่กลายมอกเวียก็คล้ายแต่ชี้ชีวิตจิตพัดดอได้อ้อยครอบปุ๋ยทำไมได้ดอหลุดล้อแต่ชี้รู้กิจทำไมหนูเองก้าวสิก้าระบอยยืงมันอาจนึกแต่หลุดล้อได้มันสลับหนูเตะประสนบ่ก้าวสิก้าไม่ครบมันสลับนูการหลุดล้อเลยเมียนสระมอลหนึ่งสรุปชีวิตจิตปีก้าวสิก้าใบข้างระบอยเวียแต่ตามเป้กำหนดหน้ามุ้ยเวียนนั่งวิบวัดคล้ายแต่ชี้มหาฤทธิ์ชี้มันค้านในเป้กลอยขนมครุฑระบอยยืงมีเรื่องจุกใจดังเรื่องปลายใจจีจราอ้นได้เมียนชอบมกตั้งปีกำนาดเชื่องมกมาแหละเมียนเรื่องไอได้เตลเพยคล้ายจมปูเรื่องปลายใจนูเตะปรูวิจิพนัยมุ้ยในก้าหลุดล้อดังก้าวิบวัดเติร์ดจีมุ้ยขณีโจลจำท้าสัตว์ปูมันอายท่องบานเตะประสนนาบาสบายระบอยวิจ้าหายเวียมันปลอมสอหนูมันตรำแต่เพลิงจะลายจ่อปอกคิ้วได้ละอ่อนุจำใบยังเตลก้าเพลิงปอกกระห้องดำใบไอปุ่ยยืงบานชกเบอร์วิ่งดูไอดำใบเคยอันตนูเนตรแต่เมียนตึกเพลียงนั่งปนลือเปรอะอัดตัดปนลือเปรอะอัดตัดแต่ไอ้มันอายเพื่อเอาชีวิตอริยเรียบันเตชีวิตมนุษย์กรุบกรุบก็เตรกาตึกจะจำใบพองแดงดำไหลในเพียบปราจีให้ตัวไว้ยังเตรเมียนบอกปีซอดปราจีตาเนตทลอบเคยไปได้เหมือนตอนชนัยได้หรือเต๋อเวียมือเต๋อกร้อนแต่โดยดมทมองมวยดมทอมดาปนโนในขนมสิบเพลดอลลับใบชมูมุ้ยได้เมียนจำลองเชิงท้าเอ็กเคอร์โอไดมันได้ในปนได้โลกวาเซนคอนเวลบ้านบางหางท้าบอร์ดในขนมเรื่องนี้คือโลกอาลีบ้านจ่าเจนปีแดนได้ได้เมียนกรอบปิดระบอกวัดดำใบสไปโรปิดในกันไลน์เซงได้ซาแต่กวัดมันปันดังมันปันสกอตอมปีกรอบปิดได้มันตอนใช้หนูเองตามปิดปิดได้มันตอนใช้เวียคือจิตทมอกับบอลวิดดมได้อ้ายตรึกบ้านเกยโยกแต่ไกใช้ไอคล้ายแต่เจี๊ยกรอบปิดได้มันนุสไรรอบเรียนเนี่ยตายแต่สละลายหนึ่งโจชิดจิตติบุมพลตามระยะการดักสมเปียดหนึ่งดอกคัดเอาเวียพลื้อรุ่งตรหายเวียตัวตัวร้องในการดอกคัดจีจันดองมันเปลี่ยคล้ายแต่เชี่ยกรอบปิดดำมีดำไหลเวียตัวตัวตัวร้องการดอกคัดดำใบอันเล็กเช่นจิรุเกรียงด้วยจิกรอบปิดเวียโดยขณีแต่นักมนุษย์เชียงใดเยื่อจำใบตัวดอกคัดโคลนเองเอาฉลองกัดชิมวยหนึ่งเปย์เวียได้หลงบ้าชิมวยหนึ่งเปย์เวียได้ชื่อจับยังเพลย์ใกล้หนึ่งเพลย์ชัดมันเปย์ในเพียบอ่อนจ้าอาจหนึ่งการเมล้างจะปูยืนปิดบรรทอนฉนัยก็จิกชุ่มทมอมวยดมได้เกออายกเวียหมดฉนัยเอาละอ้อกล้ามสมพิษดอกคลังคล้านามวยมีนสุพีสัตมวยบ้านปูธาขนมเปย์เวียได้หลงบ้านั่งเปย์เวียได้ชื่อจับบ่มพอดได้มนุษย์อ่อนจ้าการหลังมนุษย์อ่อนจ้าแตงการหลังในขนมเปย์เวียได้หลงบ้านั่งเปย์เวียได้ชื่อจับบ่มพอดมันแมนท้าขมิ้นมนุษย์อ่อนจ้าการลางขนมเปย์เซนูตีปนแต่เวียกร้อนแต่ท้าบะขมิ้นเปย์เวียชื่อจับลมบ้านูตีก็ขมิ้นมนุษย์ดอกอ่อนจ้าการมีหลังแดดประสันบะยืงกระเล็กแต่เมื่อเลื่อมเม็ดเดือบยุบยืงนังเคยเม็ดกันใต้งงงิดยืงไอ้เมื่อเคยกายกันแต่ชบ่าตาหัดเอาไว้บันจะยืงมันไอ้เมื่อเคยกายเดือบไปทั้งไงบ้านมันแมนท้าเดือบไปทั้งไงมันเป็นกายนูตีตาดอยสาแต่เวียมิ้นเป็นลือเปรอะติดคลังเป๊ะเติบเยอะมันอาจเมื่อเคยปักไก่นกบานเยื่อเต้ากาเพียบงงเง็ดดำใบเมื่อเคยปักไก่เตียงนูประสันใบเยื่อกระเล็กเมื่อปีชะชีวิตระบอกกรมฮอลลีวูดระใบระใบเนี่ยอาจประกอบดังท้าปุ๊กเก๋บ้านประชามกนังเพียบลำบากระบะเชื่อบันทอบันทอมนเปิดตัวบานในเอาไว้เอาไว้ได้เก็บมีนด้วยสับทั้งไงนี่มาให้เคอร์แจ็คสันบานจับดามปีบาดได้ตัวเตะระหอดอกกว่าคล้ายแต่จีนเนี่ยได้ระใบชมุดด้วยสับทั้งไง
ាត់បានឈរនៅចំពោះមុខមនុស្សផ្សេង5នាក់ទៀតនៅពេលដែលគាត់ចេញបទ Time to Get Ten ជាថាសចម្រៀង Thriller របស់គាត់នៅឆ្នាំ1983បានលក់អស់45លានថាសចម្រៀងនៅលើពិភពលោកដែលបានជាប់លំដាប់ថ្នាក់លេខ1នៅក្នុងប្រវត្តិថាសចម្រៀងពេលខ្ញុំមកដល់ទឹកដីអាមេរិកជាលើកដំបូងខ្ញុំមិនចេះភាសាអង់គ្លេសខ្ញុំគ្មានស្គាល់នរណាសោះឡើយពេលដើរតាមផ្លូវគ្មាននរណាម្នាក់យកចិត្តទុកដាក់ចំពោះខ្ញុំទេដោយសារតែគ្មានលទ្ធភាពផ្គត់ផ្គង់ចិញ្ចឹមជីវិតពេលគាត់នៅជាកូនង៉ែតឪពុកម្ដាយរបស់គាត់បានសម្រេចចិត្តលក់គាត់ក្នុងតម្លៃ26ដុល្លារឲ្យទៅពេទ្យជនជាតិអង់គ្លេសម្នាក់ពេលអាយុ7ឆ្នាំចេកគីឆាន់ត្រូវបានគេបង្រៀនមុខវិជ្ជាជំនាញសម្ដែងល្ខោននៅរោងល្ខោនចិនមួយកន្លែងដែលគាត់រស់នៅជាង10ឆ្នាំចាប់ពីម៉ោង7ព្រឹករហូតដល់ម៉ោងពាក់កណ្ដាលយប់នៅក្នុងកំឡុងពេលមួយសប្ដាហ៍ Jackie Chan ស៊ូទ្រាំនឹងការលំបាកគ្រប់យ៉ាងក្នុងការប្រគំតន្ត្រីនិងការរៀនច្រៀងរាំនិងការហ្វឹកហាត់ក្បួនសិល្បៈតាមបែបប្រពៃណីសាលាដែលគាត់រៀននោះគឺវាមិនល្អឡើយដោយសារតែកន្លែងគាត់រៀនសិស្សទាំងអស់នោះត្រូវទទួលរងនៃការវាយដំច្រំធាក់និងបង្អត់អាហារពេលមិនបានសម្ដែងល្អដូចធម្មតាក្រោយមកគាត់ក៏មានមុខមានមាត់នៅក្នុងខ្សែភាពយន្តហុងកុងមួយចំនួនដែលទូជាអ្នករងគ្រោះហើយក្រោយមកក៏ក្លាយទៅជាអ្នកសម្របសម្រួលបន្ទាប់ពីនោះមកទៀតគាត់ធ្វើជាចាំងវាងផលិតកម្មនៅពេលដែលលោក Bruce Lee បានស្លាប់ Jackie Chan រួមជាមួយនឹងអ្នកដទៃផ្សេងទៀតត្រូវបានគេរើសយកមកបំពេញកន្លែងទំនេរជីវិតរបស់គាត់បានជួបនឹងភាពបរាជ័យច្រើនណាស់វាពិតជាលំបាកណាស់លោក Jackie Chan បាននិយាយថាការសាកល្បងជំនួសលោក Bruce Lee គឺខ្ញុំសម្រេចចិត្តត្រូវកាលពីដំបូង Jackie មានឈ្មោះថា Steve បន្ទាប់មកដូចជាឈ្មោះ Jackie Chan ដែលដើរតួនៅក្នុងរឿង Raymond Charles Hunger the Huntress ហើយឈ្មោះរបស់គាត់បានប្តូរទៅជាឈ្មោះ Jackie Chan ចាប់ពីពេលនោះមកសពថ្ងៃនេះ Jackie Chan គឺជាតារាភាពយន្តហុងកុងដ៏ល្បីឈ្មោះបំផុតហើយក៏ជាតារាភាពយន្តរបស់ Hollywood ផងដែរឈ្មោះ Jackie Chan គឺជាឈ្មោះដែលមិនរលីសាបសូន្យឡើយគាត់គឺជាតួកុនដ៏ល្បីឈ្មោះអស្ចារ្យម្នាក់នៅសហរដ្ឋអាមេរិកដែលមានតម្លៃខ្លួនខ្ទង់50លានដុល្លារក្នុងមួយឆ្នាំមួយឆ្នាំក្តីទុកលំបាកនឹងការបរាជ័យជួយឲ្យយើងអភិវឌ្ឍនៅគំនិតបញ្ញារបស់យើងឲ្យកាន់តែរឹងមាំនិងឆ្ពោះទៅមុខឧទាហរណ៍មាសគឺជាគ្រឿងតុបតែងលម្អដែលមនុស្សភាគច្រើនចង់បានពេលជាងមាសដុតភ្លើងកាន់តែក្តៅមាសកាន់តែសុទ្ធល្អប្រសិនបើអ្នកសួរជាងមាសណាម្នាក់គេប្រកាសជាប្រាប់ពីរឿងនេះដល់អ្នកពេលវេលាលំបាកពេលវេលាអាក្រក់ពេលវេលាដណ្ដាបនិងពេលវេលាឈឺចាប់ទាំងអស់គឺធ្វើឲ្យអ្នកមានការរីកចម្រើននិងរឹងមាំដូចជាភ្លើងដែលធ្វើឲ្យមាសកាន់តែសុទ្ធល្អដូច្នោះដែរតែគេបង្កើតទឹកអប់ពីផ្កាដោយរបៀបណាដំបូងផ្កាទាំងនោះត្រូវកិនឲ្យខ្ទេចជាមុនសិនមុនពេលកាត់ជាទឹកអប់តើអ្នកដឹងទេវាគឺជាដំណើរនៃការកិនឲ្យខ្ទេចប្រៀបដូចជាបទពិសោធន៍បរាជ័យនោះឯងតែមុននឹងធ្វើឲ្យយើងខ្លាយជាមនុស្សដ៏អស្ចារ្យម្នាក់វាពិតជាមានផលប្រយោជន៍ដ៏ធំធេងណាស់ក្នុងការទទួលបាននូវភាពបរាជ័យនិងភាពល្បីល្បាញចេញពីជីវិតរបស់យើងប៉ុន្តែមនុស្សភាគច្រើនមិនបានយល់អំពីរឿងនេះទេនៅពេលដែលយើងជួបប្រទះនឹងពេលវេលាលំបាកនឹងពេលវេលាដែលខកចិត្តវាធ្វើឲ្យយើងមានភាពល្វីងជូរចត់នៅក្នុងចិត្តយ៉ាងខ្លាំងយើងចាប់ផ្ដើមនិយាយពាក្យមិនល្អចំពោះខ្លួនឯងថាតើហេតុអ្វីបានជាទៅជាបែបនេះមនុស្សជាច្រើនដែលមិនយល់ពីតម្លៃនៃបទពិសោធន៍បរាជ័យទាំងនេះគេក៏បន្ទោសនិងបន្ទាបខ្លួនឯងទៅតាមការបរាជ័យអញ្ចឹងទៅហើយចំណាយពេលដែលនៅសល់ក្នុងជីវិតរស់នៅជាមួយភាពល្វីងជូរចត់និងបាក់ស្បាត់ជារៀងរហូតបើបែបនេះមែនវាពិតជាគួរឲ្យសង្វេគណាស់ដោយសារមានមនុស្សជាច្រើនអណែកមិនបានយល់ពីតម្លៃនៃបទពិសោធន៍បរាជ័យទាំងនេះពួកគេចំណាយពេលរស់នៅដោយគេចវេះពីមនុស្សដទៃរស់នៅក្នុងសភាពខកបំណងជាខ្លាំងត្រង់ចំណុចនេះអ្នកមិនគួរសួរថាហេតុអ្វីនោះទេអ្នកគួរតែអរគុណដល់ព្រះជាម្ចាស់ដែលបង្កើតភាពបរាជ័យឲ្យអ្នកលក្ខណៈដ៏អស្ចារ្យរបស់ធម្មជាតិផ្ដល់ឲ្យអ្នកនូវការតស៊ូចំពោះភាពលំបាកគ្រប់ស្ថានភាពទាំងអស់ប្រសិនបើអ្នកមិនជួបប្រទះនូវពេលវេលាដ៏លំបាកនោះទេអ្នកនឹងមិនអាចអភិវឌ្ឍខ្លួនឯងឲ្យបានខ្លាំងជាងនេះឡើយប្រសិនបើអ្វីៗមានដំណើរការល្អនឹងរលូននោះប្រហែលជាអ្នកនឹងគ្មានឱកាសរីកចម្រើនបានឡើយលោកម៉ាដិនបាននិយាយថាខ្ញុំតែងតែមើលដោយយកចិត្តទុកដាក់បំផុតចំពោះការបរាជ័យដំបូងរបស់មនុស្សក្មេងៗព្រោះវាជាសញ្ញាចង្អុលប្រាប់ពីឱកាសនៅក្នុងជីវិតរបស់គាត់តើគាត់ទទួលយកភាពបរាជ័យរបស់គាត់ដោយរបៀបណាតើគាត់នឹងត្រូវធ្វើអ្វីបន្ទាប់ទៀតតើគាត់នឹងត្រូវបាក់ទឹកចិត្តណាស់មែនទេតើគាត់មើលឃើញឱកាសផ្សេងទៀតដែរឬទេពេលគាត់បង្កើតកំហុសក្នុងអាជីពរបស់គាត់តើគាត់ពិតជាគ្មានឆន្ទៈក្នុងការចូលប្រឡូកធ្វើអ្វីផ្សេងមែនទេឬក៏ថាតើគាត់ត្រូវងើបឡើងវិញហើយចាប់ផ្ដើមធ្វើវាម្ដងទៀតដោយមានការតាំងចិត្តខ្ពស់ថាគេនឹងមិនបរាជ័យម្ដងទៀតឡើយការលំបាកជួយឲ្យយើងមានគុណភាពហ
หายวิ่งถืออาหมิ่นเพียบอ่อนช้ากาดหลังมนุษย์ได้อาจยกชนะหรือก้าลงบาบ้านชี้สัญญาบัญชีธาเพียบจุกจี้คือการมิ่งเดือดเต็มมกกระบอกเกยังปัดประกอบก้าต่อสู้ยกชนะหรือเพียบปราจี้ขนมขณะเป็ดได้ใจจุ่มเนื้อดังเตยรกถึงในขนมก้าต่อสู้ดังคลังคล้าหนูเองเพียบจุกจี้เตยบ้านวัวเวงดาวิการจุ่มเนื้อหรืออุปสรรคแต่งหลายระหดบ้านสำไรนั่งกุบบมน้องได้คลุ้นปรารถนาจงบ้านในขนมชีวิตในเองคือมันแม่ได้มกดมไนนี่เลยมิ่งแต่การดัดสัตว์ในขนมลงพนมโดยเฉลยตีตึบยึกอัดวิ่งดำไล่อัมพีเพียบทมเทียนระบบพนมหนุบานเป็ดเนื้อเกรียมกร้อมเพียบอ่อนจ้าเนื้อบางหายดึกหลังสิกได้สงบสงบนั่งเพียบปริจุร้านระบบมนุษย์มันอาจการล้างดอยเพียบงี้สู้หนุตีลูตราไปเบียนกาบเฉยเยี่ยมดึกอัดทมุดจมปูกได้ลำบากเตียงไหลตึบเพื่ออ่อยเนื้อบังเริงชัดกุมนัดเมื่อเคยเบียนฉายบันดอนนั่งมหัจตาทมเทียนนั่งสำไรได้โจกใจบานโจลจำท่าเปเปเลียลบ้าลบ้าหนึ่งทเวอไอเนะกันแต่ดังหมวมมันแมนทเวอไอเนะกันแต่ต้นจีลายเนะไอกันแต่ประสาหลังประสาหลังประสันบันเนะเรียนปีวีตามปัตตือยังเรียนแกเตะบันดัดปีเพียบปราชัยบันจารันเชียงการเรียนปีเพียบโจกใจยังไอเรียนแจ็บบันจารันตามระยะกาบังการได้กำหอบมันแมนเรียนตามระยะในเพียบโจกใจหรือบ่อยเจอหนุ่มตียังมันบันเรียนปีเพียบโจกใจเต๋แต่ยังเรียนปีเพียบปราชัยระบอยยืนมนุคลาในเป็ดได้ปราชัยปุ๊กเก๋ในนั่งมวยกันไหลเนี่ยคลาติสเป็ดได้ตัวบานก้าปราชัยปุ๊กเก๋เรียนปีวีหายทวีวิบบรรทออติดตามมาดูยืนเรียนได้ระเบียบนะยังเรียนตามระยะการมือการสตับเรียนปีบอสปีสาวหนึ่งการเรียนทวีตราตามสอนหมดทางขมิ้นไปหาไว้กัดหลังตียังบรรทออการเรียนระบอยยืนได้การดาวอัตรเพลินหัวเองตายยังอาจดังถาตายเพลินามุ้ยจะเพลินตรึหรือเพลินามุ้ยจะเพลินของได้หรือตีลูกนาแต่ยังมันดังถาเพลินาจะเพลินขอเติบยังดังถาเพลินมุ้ยเตี้ยกือจะเพลินตรึอุติหอยนหอมุ้ยได้หอปีกลาลำปัวหรือสังหะบริแต่กันตีกรงหลงเวียตรึกใกล้ดมเรือตื่นได้ระบบวิ่งจุดฉันเลือกฉันสาหมุนเปลวเวียตรึกได้โกดได้จงกร้อยระบบวิ่งเนตหนึ่งสังเกตคืนทาประสันบันเนตสู้เนตบักจนห้อนามันเนตเกยหนึ่งปรับเนตทาฐานะได้จนห้อนนักขนมลมห่ออากาศนเป็ดเด็กเก็บดูแต่เชี่ยประป้อนบักบ่อดอสไฟประวัติเป็นนุประป้อน iOS ระบบจนห้อจีเนตบัญชีกับบักบ่อเด็กรุ่นเองประป้อนนิติเนธาเนเป็ดได้จนห้อเคลื่อนเช่นปีตื้อได้ดมรองตื้อนุเวียตังแต่ใกล้ดมเรือตื้อได้เด็กรุ่นเองดำใบเอาเวียบ้านแต่ดอนโกดังในที่บังจบเวียดโดยคณีแต่นักดำนางชีวิตระบอมนุยงได้ชีวิตระบอยืงได้ดำนางดาวจนห้อจินเดจิการเวียดนักได้ขอพลื้อหายตามระยะกำหอชโกงดำนางในการได้ถอยกร้อยในการปราชัยนูหายคือเชื่อไว้ได้ยืงเรียนปีวียืงตะกายดำเรือเวียหายตะทั่วเวียมาดองตีดในที่บังพอดยืงนั่งแต่ดอนโกดังได้ยืงจองบ้านในขนมชีวิตนูไอโดยฉะนั้นยืงมันกู้ภัยคล้ายอัมพีกำหอในการด้าถอยกร้อยหรือการประดาใจหนูเลยอย่างนี้คือจุดภายในมุ้ยดอสำคัญในดำเนินชุดตระกูลใดในชีวิตระบายเยอะหนูเองมิ้นเปียกมุ้ยมัดเกินในใจทางตัวรับนาเนตในมิ้นชีวิตกำหอประกอบจิกาดเปลี่ยนเรื่องสำคัญในตรองทางเป็นเนตเฟอร์คอคือเนตเตอร์เจกายกำหออาเกนยุกรมพลโบอิงบันพัดบัดสัมพิ้นเดลเลอร์ซีอันบีซีทาเนี่ยบักจนฮอดแต่งหลายบันจมไหนเป็นจันชนำขนมก้าเรียนสดอัมเปียไว้ได้เติร์ดเฟิร์เนเลอร์จนฮอดเนื้อเป็ดได้ประป้อนดำไหนก้ามบันละอชีวิตมันไอเกจพอดปีกำฮอดบันเลยหายเนี่ยได้บังการกำฮอดหรือเนี่ยจูบปลายใจเนี่ยมันเติร์ดบักบังเลยเนี่ยเติร์ดเรียนดำใบดอสไลน์ในรอดปัญหาได้การเมียนลายในครุฑสถานอภิบขนมกุลบ่มน้องดำใบชิ้นตะรกโกได้เดเนี่ยจองบันเนี่ยไอหนึ่งสังเกตคืนท่ากรุบดำเนินชีวิตอย่างอ้อเพียบปราชัยหนึ่งการเป็นหลังมนเพียบจุกใจหายบรรทบหมอกเพียบจุกใจก็หมกดอนมิ้นสุพีสัตว์มุขเลี้ยบ้านใหญ่ถาเปเปเลียดชื่อจังคือจิตเปเปเลียดได้เตรียมสูตรชี้การปัดขนมดำเนินชีวิตระบอยยืงเปเปเลียดได้ชื่อจับยืงปัดชี้มันอายบ่มพลิกบานเลยชุบชื่อมวยตกลมบ้าหนึ่งอุปสรรคกันแต่ฉันวิทเฟอร์เอาชัดระบอยยืงกันแต่ดังมอมลูกแฮนดรีฟอร์ดบ้านใหญ่ถาปาราจัยคือเจ้าเอากาลอมวยดำใบอายังจับดำซาจิตไหมประกอบด้วยเพียบฉลาดไวดำลายแฮร์รี่ฟอร์ดจีก้นเชียงพนักในกันดิในขนมห้างลุ่มสินโต้มุ่ยกันแหลงหายไปยกกอดทเวก้าจะบวยหนึ่งเชียงตรงมาเนี้ยพนักสำอางนิลิกามุ่นอายุใส่สับฉน้ำกอดบ้านบังการกรมหุ่นฟอร์ดมอเตอร์ในขนมชั้นมวยป้อนประมุ่นรอยใบบนตอบมอกดำน้ำจิ้มบนตะบกกอดขมิ้นโก้ดลายกอดปีบบาขนมก้าจับดำปันใต้ในตีบังจอมกดบันสดาในกรมหุ่นโต้โต้จำนวนดอกปีดับตัวไดดาวสเตนเซอร์
ได้มีตึกประสรบประมาณเชียงปีเมินประมาณป้อนดอลลาร์หายมีมนุษย์ปรำเนี่ยขนมจุ่มน้ำปุ๋ยเก๋มันสบายจัดต้นเตอร์ซอหายที่บ่มพอดปุ๋ยเก๋ก็ดอกลวนเจ้นปีกรมหุ่นดอกโต้บุยนีตุ๊กใบจีกอดเมียนกาศึกษามันบานชั้นก็ได้ก้อนกบบานคล้ายแต่เชี่ยวมนุษย์ได้เบียนเต็มกระสอบข้างไปใช้กาวเชียยังอ่อยจ้าบมพอดหาเชี่ยใบด้านในประตพอลถมถมได้บ้านเฟือก้าพลาประตูสังกุมนังพลาประตูเศรษฐกิจปิดพบโลกนังอุตสาหกรรมรถยนต์ดอทมเทงในปีมวยชุมนุยก้าระบอโลกโทมัสเอลิสันบานเยธายังบ้านเป็นจับบัดไปสาวตีประมาณร้อยระบอยังหายแต่ยังในตะขมิ้นจำลายยังปัดเชี่ยปลายใจเหม็นหายเต้ยังมันปราจัยเต้โลกเอดิสันฉลายตอบแต่นังจำนวนก้าระบอกอดหายกอดบานใหญ่ทายังบานขัดกันแต่จัดตรอกจำลายหายยังดังทาบดปีสาวเตียงปรำเปรย์ร้อยระบอกยังเนื้อมันตอนอายกมาปราประบานลายโจลกมหาทาวิจกมหอสมเนหาวิทาจิกาศึกษาเรียนโสตประสาจียงบกโกยปราจัยขนุนชีวิตคือเชื่อมนุษย์ได้รู้เนื้อโดยมันบานศึกษาเรียนโสตแต่ในอายุลอมปีเปเวเลียในก้าลมบ้านังเปเวเลียในก้าปราจัยได้หรือเต้ตามปัดเพียบปราจัยปัดเชมีนดำไหลขบวนจึงเพียบจกใจติดติดมนุษย์เพียฉลาดมีนกำฮอโดยขณีคือกาปราจัยคือชีสตรายในเพียบจกใจเนตรแต่ปราเพียบปราจัยระบบเนะหายทั่วกาต่อตะมุกติดบังการกำฮอหอยบานชั้นติดเพื่อไว้ไว้กรบยางดันเนะไอทั่วบานโจลจองจำทาเพียบจกใจคือทัดในเลือกเพลิดเพลินง่ายในเพียบปราจัยระบบเนะหนุ่มเองชีวิตจีกาต่อสู้จะหยักหน่อยยังช่องบานลื้อสุพีสัตว์มือเคลียบานโปลธาชีวิตจะกาต่อสู้หายกาต่อสู้คือดำใบชีวิตแต่เนี่ยบานเรียนเอาไว้คลาปีสุพีสัตว์นี้กาต่อสู้คือชีชีวิตมนุษย์เพียฉลาดประหารมันบานดังอมปีโกบมน้องในกาต่อสู้ระบอกลุ่นตีกาต่อสู้เพื่อเอาชีวิตระบอกเนี่ยกันใต้สกัมเชียงมุนทอมมือเจี๊ยดแต่งแต่บรรจุนสารนี้มักเอายังดังจะหยักหน่อยอุติหอดามเชื่อได้แต่งแต่ประชมแต่หนังชาวผู้เพียงดามเชื่อแต่งนี้มันตรัมแต่เมียนพิบเริงหม่อมหนังกั้นแต่เมียนกำลังคลั่งดูเต๋แต่เวียไทม์แต่งเมียนรือจักแต่ขนมแผ่นใดกั้นแต่เจ้าเตี๋ยพองดามเชื่อได้ทนหนังผู้เพียงบ้านคือจะดามเชื่อได้เริงหม่อมได้ซาแต่เพียบซ้อมระบบเวียแต่หนังปริยากาหนูเองข้อปีดามเชื่อได้ดอนในขนมหลบยังนำมิ้งมันดูได้หัดปรันเตียงตัวแต่เมียนสกปรกละอ้อหนังเมียนกำลังคลั่งคล้าเชียงมนุษย์ได้มันหัดปรานใส่ดอมระบอยยืงเตรกาฟักฮัดเจ็บประจำดำใบทเวอร์เอาเวียนมีนเพียบเริงมองกันแต่คลางแรงยางนำมิ้งเชียงได้ได้เลิกเหนียวรัวทั้งไงทเวอร์ใส่ดอมระบอยกวาดเริงหมอมหนึ่งมีนกำลังกันแต่คลางคลาการต่อสู้หนึ่งทเวอร์เอาชีวิตระบอยเนปพลับโดเพียบจุกใจได้การเมลังเดือดโลกนี้คือการจังปีการต่อสู้ขมิ้นการต่อสู้ชีวิตหนึ่งขมิ้นในลอยการต่อสู้ประชมมุกเตือนไปหาลำบากลำบากแต่งไล่ในครั้งชีวิตชีวิตตัวเต๋อเวียการหลังในเป็ดบกโกลมันเนะตัวสควอเพียบปลายใจระบอกลุ่นหนูไอ้ปรุเปดเกปลายใจเกตรตะเฮียนต่อสู้ดำใบกราวโชซาจิตทำไมตัวเต๋อปลายใจเป็นมันดองกอดอ้อยเต๋อตะเฮียนเงือบหลังต่อสู้มาดองเตียดคือต่อสู้ระหดต้นแต่บ้านโจกใจเนี่ยได้เห็นต่อสู้เพียรฉลาดบานคล้ายแต่เชี่ยเนี่ยคลั่งดอกอ่อนช้าการปราจัยตั้งแต่ทัวร์อ่อยเนี่ยตัวร้องในการลมบ้าหนึ่งเบียนปัญหาฉลาดปนแต่ตกลมบ้าหนึ่งปัญหาต่างอ่อนนู้หนึ่งพอดอลกาอ่อยเนี่ยงึบหลังวิ่งดำใบต่อสู้จีมวยเวียมาดองเตียนกาบจีเยี่ยมต่อสู้คือเชี่ยเอาการเชี่ยตลกเพียบจกใจนาโปเลอองฮิลบานใหญ่ท่าการต่อสู้จีเยี่ยมคือเชี่ยเอาการเชี่ยตลกเพียบจกใจบัดปีศาจปราจัยบังหันเพลเนี่ยปีกมอชกงโดยเฉดำใบจุกใจเนตรแต่ปรองประหยัดกมอ้อยดาวจ้อนเลยกมหอจ้าดอดได้ดอดได้ในเลยสมรภูมิชีวิตเนตรแต่ประยุทธ์อับานคลังกาชเดียดาวขมิ้นกาต่อสู้คือจะกาชเนดาวขมิ้นกิตยูประสันบักขมิ้นกาต่อสู้ลำบากตีนุกก่อนหนึ่งขมิ้นเพียบจุกใจได้ตกลำบากอาจดึงเฟอร์อ้อยมนุษย์ตุนซอยบาสบานปั้นแต่เวียคือจิกฤตจมรุ่นชัดดอลอ้อสำหรับมนุษย์ดอกจุกใจสำหรับบุคคลจุกใจได้มิ้นเพียบขลาหันหนึ่งเห็นเพื่อการสำหรับจัดบัพปิซอดในครองชีวิตเพื่อยื่นดังทางการจำเนื้อเลือกอุปสรรคแต่งหลายเพื่อเอายื่นมิ้นเพียบบริจมรันเพื่อยื่นขลาหันหนึ่งเริงมอมยื่นไอชเนียตามระยะก้าประประแต่อำเภออ้อมิ้นเพียบสกัมมิ้นสมาร์ตได้เลียบ้องหนึ่งมิ้นการตั้งจัดกระปุกดำใบปูปีเพื่อบ้านสำหรับในกระได้ประทานระบายยื่นต่อคลุนครองชีวิตนี้มนุษย์มวยจำนวนบันสลับอย่างชาบรหะได้ก้าบริโภคชันหู้ประมาณเนี่ยคลาตีนสลับโดยการพักสระฉลันปีรีไอเนี่ยคลาตีนเรียนกันแต่สายเต๋อสายเต๋อห้อยแต่สลับโดยสาปุเก๋มันพร้อมทั่วไว้ซ่อนนุ่งเพียบคลังหนึ่งเพียบบริจมร้านระบอกหลุนบานมองตามระยะการคัดข้อมเปลี่ยนไปหนึ่งการต่อสู้จีประจำหายประสันปัญญาชอบเปลี่ยนไปจมเนื้อโลอุปสรรคเนี่ยประหารเชื่อหนึ่งมีนออกกะบานหลุดล้อเต๋อชงไงเลย
เนี่ยปรากฏนัดประกอบด้วยพิบชนายประดิษฐ์หนึ่งจุดปีดำไลในสักการณ์อุปสรรคของหอจกงหนึ่งพิบปราจีโจจำทามนุอจ้าแต่งไลในขนมประวัติศาสตร์คือการเจงปีศกได้คลาหันหายพิบคลาหันแต่งการเปลี่ยนล้างในขนมสถานพิบได้เปลี่ยนตกลมบ่าประเสริฐเบิกมิ้นตกลมบ่าเนี่ยก็มิ้นศกได้คลาหันได้